안녕하십니까, 그린씨입니다. 무지양 스피커. 무지양 스피커란 말은 스피커의 이제 방향성, 지향하는 게 없다, 무지양입니다. 무지양 스피커는 이제 약간 스피커 사운드는 밋밋한 맛이 있습니다. 음색적으로 들으면 이제 좀 밋밋한 맛인데, 뭐 고음이 아주 특별하게 창창창 거린다든가 그러지 않고 사운드는 좀 밋밋한 맛이 있는데, 대신 이제 스테레오, 보통 이제 스테레오를 조금 더 표현하면 3D 쪽으로다가 생각을 했을 때 아무 곳에서나 이제 스테레오를 느낄 수 있다. 우리가 보통 이제 스피커를 들을 때 리스너가 이제 요 위치에서 들어야 이제 스테레오가 제일 잘 나오는데, 이게 이제 일반 스피커 위치. 무지양 스피커는 뭐 이제 이런 식의 각도로다가 들어도 이 좌우의 스테레오가 살아납니다. 그 다음에 뭐 좀 이런 식으로 듣는다라고 표현을 했을 때도 이제 스테레오가 살아납니다. 이런 장점이 있기 때문에 무지양 스피커를 또 선호하시는 분은 또 무지양 스피커를 선호합니다. 오늘은 그냥 재미삼아 요 망가진 연기 감지기와 그 다음에 4옴 4마트 일반 저렴한 스피커에서 사용하는 2인치 풀레인지를 이용해서 이렇게 장착을 해서 요 안으로 소리가 이제 나오게끔 그렇게 해가지고 무지양 스피커를 한번 만들어 보겠습니다. 클리닝. 약간 지그재그로 리스가 됐고, 이런 식으로 검은색보다 약간 부재입을 해볼까 합니다. 틈 사이를 메워야 되는데, 일단 실리콘으로 좀 메워 보겠습니다.
네, 안에 스피커가 위쪽으로 장착이 되어 있는 무지향 스피커 일단 완성을 했습니다. 이제 이대로 이제 실리콘이라든가 강력 집착제가 완전히 굳은 다음에 그 다음에 좀 시연을 좀 보이도록 하겠습니다. 시청해 주셔서 감사합니다. 그린이치였습니다.